สบายดีเด้อพ่อแม่พี่น้อง มาเบิ่งวิธีการถนอมอาหารนำกัน มื้อนี้ตอนเช้ากะไปซื้อแบบว่าเป็นพวกอาหงอาหารว่าซั่นซะเนาะ แล้วกะจิเอามาแพ็คเข้าตู้แช่แข็ง มื้อนี้ก็ได้กุ้งมาเด้อ กุ้งนี่ก็ได้มาประมาณครึ่งกิโลนี่แหละ แต่ว่ามันก็มีหลายอยู่ได๋ แต่ว่ากุ้งมันแบบว่าบ่แบบ มันตัวน้อยหั้นนะพี่น้อง เอาแน่ๆ มันตัวน้อย ข้อยก็เลยแบบว่าซื้อมาแค่ครึ่งกิโล หลังจากซื้อมาแล้วก็มาเอาล้าง แกะเปลือกเอาขี้ออก แล้วปลานี่ก็ข้อยไปซื้อนี่ก็ได้มาสองตัว ปลานี่เขาเจ้าเฮ็ดให้ความสะอาดแล้วเรียบร้อยพี่น้อง เวลาเฮาซื้อเขาเจ้าก็จะถามเนาะ ว่าเอาเกล็ดออกบ่ ล้างแบบใด เอาขี้ออกบ่ จั่งซี้น่ะเนาะ หลังจากนั้นข้อยก็จิมาแพ็คพี่น้อง อันแพ็คนี่ก็แล้วแต่ว่าเฮาจิใส่แบบใด บางเทื่อเฮาแบบว่า เฮาคิดว่า เออ เฮาจิเอาไปผัดจั่งซี้นะ เฮาก็กะจำนวนเอาเนาะ กะจำนวนว่าคนในครอบครัวเฮามีจักคนจั่งซี้นะ เฮาก็กะเอาว่าซั่นซะเนาะ บางเทื่อเอาจะเอาไว้ตำจั่งซี้นะ รอบนี้จะเอาไว้ตำนี่มีจักโต จิกินจักโต เฮาก็แพ็คใส่ถุงไว้พี่น้อง ก็ถือว่าค่อนข้างสบายแหละ อันบางเทื่อนี่เนาะ ข้อยซื้อมาแล้วข้อยก็เอาแบบว่าอันเป็นโตหั้นนะ ไปแช่หั้นนะเนาะ ก็ เออ ก็เอาไว้สำหรับปิ้ง หรือว่าสำหรับต้มว่าซั่นซะ แต่ถ้าเป็นแบบว่าเอาล้างแล้วเอาขี้ออกแบบนี้นะ ก็เอาใช้สำหรับผัด หรือว่าสำหรับที่แบบว่ามาตำกินกับข้าวปอกข้าวปุ้นว่าซั่นซะพี่น้อง ก็ถือว่าค่อนข้างสะดวกสบายนะ เวลาเฮาอยากเอาออกมากิน เฮาก็ออกมากินได้ เพราะว่าบางเทื่อเนาะ เฮาไปแช่แข็งหั้นนะ แล้วก็เอาออกมาต้องมาแช่น้ำ คันบ่แช่น้ำก็ต้องเอาแบบว่า เอาออกมาตั้งแต่เมื่อคืน ก็ต้องมาแกะอีกว่าซั่นซะเนาะ แต่ถ้าหากว่าเฮาไปเฮ็ดการเฮ็ดงาน เวลามันก็ค่อนข้างจะน้อย ถ้าหากว่าเฮามีมื้อพัก หรือว่ามีมื้อเวลาว่างจั่งซี้นะเนาะ ข้อยก็จะไปหาซื้อแบบว่าซื้อคงซื้อของ เอามาเตรียมมาล้าง แล้วก็จะมาแพ็คใส่ตู้แช่แข็งแบบนี้ อันบ่แม่นว่า เออ เวลาจิมาถ่ายคลิปแล้วจั่งค่อยเฮ็ด บ่แม่นเด้พี่น้อง ข้อยก็เฮ็ดแบบนี้มาตั้งแต่ใดว่าซั่นซะ ช่วงนี้อยากกินหนวดปลาหมึก แต่ว่าบ่มีพี่น้อง อันช่วงเริ่มเข้าหน้าร้อนหนวดปลาหมึกหลายหลาย แต่ช่วงนี้ก็ไปเบิ่งห้ามื้อย่างไปเบิ่งห้ามื้อก็บ่มีหนวดปลาหมึกพี่น้อง อันละก็เป็นบางช่วงเด้ ช่วงเริ่มต้นนั้นก็กิโลหนึ่งก็ประมาณ 200 กว่าบาท แต่เดี๋ยวนี้ก็ราคาเกือบ 400 ก็ยังบ่มีขายพี่น้องเอ้ย หนวดปลาหมึกหั้นก็ เพราะฉะนั้นแล้วถ้าหากว่ามีเวลาก็ข้อยก็จะไปหาซื้อมาไว้ เพราะว่าอันตู้แช่แข็งมันก็ค่อนข้างจะใหญ่ว่าซั่นซะ อันนี้ก็จะเป็นปลาเด้อพี่น้อง ปลานี่ก็งามงาม ปลานี่ก็ได้สดเอาแท้ว่า บางคนก็จะบอกว่า เออ เจ้าคือบ่ไปซื้ออัน แล้วก็เอามากินโลด บ่แม่นเด้พี่น้อง เวลาเฮาแบบว่า อันไปเฮ็ดกงเฮ็ดงานจั่งซี้นะเนาะ เวลาเฮาอยากกินก็ขอให้มันมีในตู้แช่แข็งว่าซั่นซะ หรือว่าอันเวลาเฮาอยากกิน เฮาอยากเฮ็ดหั้นเฮ็ดนี่เฮานะ เออ มื้อนี้อยากกินเมนูนี้ มื้อนี้อยากกินเมนูนั้นจั่งซี้นะ อันก็ให้มันมีทุกสิ่งทุกอย่างในตู้แช่แข็งว่าซั่นซะ บ่แม่นว่าอยากกินแล้วก็สิแล่นไปซื้อพี่น้อง ค้านเด้ แล้วอีกอย่างเนาะมันก็ไกล แล้วบางเทื่อออกไปช่วงนี้ก็ช่วงร้อน โอ้ย แดดร้อนจัดจั่งซี้นะ 40 กว่าองศา โอ้ ค้านย่างพี่น้อง จั่งซี้ล่ะ อยากกินหยังก็ซื้อมาแพ็ค แล้วก็เอาใส่ตู้แช่แข็งไว้ นี่ล่ะพี่น้อง ก็จะเป็นประมาณนี้เด้อ เห็นบ่ ข้อยก็จะใส่แล้วก็จะแพ็คแบบนี้ ถุงนี่มันก็จะมีขายเนาะพี่น้อง ก็ค่อนข้างสะดวกสบายเด้ ซื้อมาอันแช่ตู้แข็งไว้ อยากกินยามใดก็สะดวก